އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކުރުމުގަ ނަގާގަތުމާ ކިޔާގަތުން. އާދެ، އަޅުގަނޑުމެން ތެރެއިން ވަރަށް ގިނަ ބެލެނިވެރިން ވެސް ކަންބޮޑުވާ ކަމެއް، މުދައްރިސުން ވެސް ކަންބޮޑުވާ ކަމެއް، ސޫރަ ފަށާގަންނަ ކުދިންނަށް އަމިއްލައަށް ކިޔާގަންނަން ނޭނގުން. ނުވަތަ ކިޔާގަންނަން އުނދަގޫވުން. މީ އަޅުގަނޑުމެން ތެރެއިން ވަރަށް ގިނަ މީހުން ކަންބޮޑުވާ ކަމެއް. އެހެންނަމަވެސް، މިކަން ހައްލުކުރުމަށްޓަކާ އަޅުގަނޑުމެން ޢަމަލުކުރާ ގޮތަކީ އަދި އެއަށްވުރެ މާ ނުބައި ގޮތެއް. އެއީ މީހަކާ އެއްކޮށް ތަކުރާރުކޮށް ކިޔާލުން. އަޅުގަނޑު ކޮންމެސް ވަރަކަށް މިސާލެއް ދެއްކޭތޯ މަސައްކަތް ކުރާނަން. މި ސްލައިޑުގަ އަޅުގަނޑުމެންނަށް މި ފެންނަ ފޮޓޯތަކުގަ، މި ފޮޓޯތަކުން ފެންނަ އެއްޗިއްސަށް ކިޔާ ނަންތައް އަޅުގަނޑުމެންގެ ލޮލަށް ފެނުނީމަ، އަޅުގަނޑުމެންގެ ދުލުން ބަޔާން ކުރުމުގެ ކުރިން، އަޅުގަނޑުމެންގެ ދުލުން ބުނުމުގެ ކުރިން، އަޅުގަނޑުމެންގެ ހިތުން ބުނެދޭނެ. ސުވާލަކީ، ކީރިތި ޤުރުއާން އެ މިންވަރަށް ނަގާގަންނަން ދަރިވަރަށް އެނގޭތޯ؟ އަޅުގަނޑުމެން އެންމެވެސް ޝަކުވާ ކުރަނީ ކިޔާގަންނަން ނޭނގޭ ވާހަކަ. ކިޔާގަންނަން ނޭނގުމަކީ އަޅުގަނޑުމެން ކުރާ ޝަކުވާއެއް. ނަމަވެސް އެއްވެސް މީހަކު ނުބަލާ ކިޔާގަންނަން ނޭނގޭ ކުއްޖާއެއް ނަގާގަންނަން އެނގޭތޯ ނޭނގޭތޯ. އެކުވެރިންނޭ، ކިޔާގަންނަން އެނގޭނީ ނަގާގަންނަން އެނގޭ ކަމުގަ ވާ ނަމަ. އަޅުގަނޑުމެންނަށް މި ފޮޓޯއިން މި ފެންނަ އެއްޗިއްސަށް ކިޔާ ނަންތައް އެހާ ފަސޭހައިން ބުނެދޭން އެނގެނީ، މި ފޮޓޯއިން ފެންނަ އެއްޗިއްސަށް އަޅުގަނޑުމެން ބަލާލީމަ ވަގުތުން މީގެ ނަން އަޅުގަނޑުމެންގެ ހިތަށް އާދޭ. އެކަމުގެ ސަބަބުން ވަރަށް ފަސޭހައިން އަޅުގަނޑުމެންނަށް ކިޔާދެވޭ ނުވަތަ މީގެ ނަން ބުނެދެވޭ. އެހެންނަމަވެސް ކީރިތި ޤުރުއާން ކިޔާގަންނަން ނޭނގޭ ކުއްޖާއަށް ގިނަ ފަހަރު މި ވާގޮތަކީ، ކަލިމައެއް ބަލާލީމަ އެ ކުއްޖާއަށް އެހާ ފަސޭހައިން ނަގާގަންނާކަށް ނޭނގެ. މާނަޔަކީ އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ މީހަކާއެއްކޮށް ކިޔުއްވާކަށް ނޫން. ކިޔާދޭކަށް ނޫން ތަކުރާރުކޮށް. އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ ކީރިތި ޤުރުއާން ނަގާގަންނަން އެނގޭ ކަހަލަ ތަރުތީބަކުން ކިޔަވައިދޭން ނުވަތަ އުނގަންނާދޭން. ކީރިތި ޤުރުއާނަށް ބެލުމުގެ ތަރުތީބެއް އޮވޭ. މިސާލަކަށް، ސައްބިޙި. މި ކަލިމަ ކިޔާކަމުގަ ވާނަމަ ބަލަން ޖެހޭނީ ޖެހިގެން އޮތް ކަލިމައެއް. ރަނގަޅަށް ނަގާގަންނަން ފަރިތަވެފަ ތިބޭ ކުދިންނަށް އެނގޭނެ ވަރަށް ފަސޭހައިން މި ކަލިމަ ކިޔުމަށްފަހު، ނުވަތަ މި ކަލިމަ ކިޔާ ވަގުތު މި ކަލިމަ ޖެހިގެން އޮންނަ ކަލިމަ ބެލީމަ އެކުދިންނަށް ހުންނާނީ މި ދުރާލާ ކިޔަން އޮތް ކަލިމަ އެނގިފަ. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ތެރެއިން ގިނަ ދަރިވަރުންނަށް އެވަރު ނޭނގެ. އެކަން ހައްލުކުރުމަށްޓަކާ ބެލެނިވެރިން މި ކުރާ ކަމަކީ އެއްކޮޅުން އަނެއްކޮޅަށް ފިލާވަޅު ކިޔާދޭނެ މީހަކާ އެއްކޮށް. އެއީ ކީރިތި ޤުރުއާން އުނގަންނާދިނުމެއް ނޫން. އެއީ ކީރިތި ޤުރުއާން އުނގަންނާދިނުމެއް ނޫން. އެއީ އިތުރަށް ގޯސްކުރުން. ނަގާގަންނަން ނޭނގުމުގެ ސަބަބުން ކިޔަން ނޭނގޭ ދަރިވަރުންނަށް އިތުރަށް އުނދަގޫވާނެ ސަބަބެއް އެއީ. އަޅުގަނޑުމެން ތެރެއިން ވަރަށް ގިނަ ދަރިވަރުން މީހަކާއެއްކޮށް ދަސްކޮށްފަ އޮންނަ ފިލާވަޅު ވަރަށް އަވަހަށް ހަނދާން ނެތޭ. އެކަން އަޅުގަނޑުމެން ތެރެއިން ބެލެނިވެރިން ވެސް ފާހަގަކުރޭ. އެހެންވީމަ އެގޮތަށް އެ ދިމާވާ ސަބަބަކީ ނަގާގަންނަން ނޭނގޭ ގޮތަށް މީހަކާ އެއްކޮށް ފިލާވަޅު ދަސްކޮށްފަ ހުންނާތީ. އެހެންވީމަ މި މިސާލުން އަޅުގަނޑު އުއްމީދު ކުރަން ހަމަ މިތަނުގަ މި ބުނާ އެއްޗެއް ސާފުވާނެ ކަމަށް. ނަގާގަތުމަކީ ކޮބާ؟ ނަގާގަތުމަކީ ބެލުމާއި އެހުން އަދި ކިޔުމުގެ ނިސްބަތުން ނަގާގަތުން. އެހެންވީމަ ކީރިތި ޤުރުއާން ކިޔެވުމުގަ މައިގަނޑު ގޮތެއްގަ މި ބޭނުންކުރާ ޙަރަކާތްތަކަކީ ވަރަށް މުހިއްމު ޙަރަކާތްތަކެއް. އެއީ ދުލުގެ ޙަރަކާތް، ލޮލުގެ ޙަރަކާތް، އަތުގެ ޙަރަކާތް. މި ތިން ޙަރަކާތް ފުރިހަމަ ކުރާ ކަމުގަ ވާ ނަމަ، އެ ދަރިވަރެއްގެ ހިތާއި ސިކުނޑި ބައިވެރިކޮށްގެން ކީރިތި ޤުރުއާން ރަނގަޅަށް ނަގާގަންނަން އެނގޭނެ. މިތަނުގަ އަޅުގަނޑު ދެންމެ މި ބުނި މިސާލުގަ، މި ފޮޓޯއިން މި ފެންނަ އެއްޗެހީގެ ނަންތައް އެހާ ފަސޭހައިން ނަގާގަންނަން އެނގުނީ ކީއްވެ؟ އެއީ ހިތާ ސިކުނޑި ބައިވެރި ކުރެވޭ ގޮތަށް މި ފޮޓޯއިން މި ފެންނަ އެއްޗެހި ނަގާގަނެފަ ވާތީ. ކީރިތި ޤުރުއާން ކިޔާގަންނަން އުނދަގޫވަނީ އެ މިންވަރަށް ކީރިތި ޤުރުއާން ރަނގަޅަށް ނަގާގަނެފަ ނެތީމަ. އެހެންވީމަ އަޅުގަނޑުމެން ރަނގަޅަށް ކީރިތި ޤުރުއާން އުނގަންނާދޭން ބޭނުންވާ ކަމުގަ ވާނަމަ، އިޞްލާޙު ކުރަން ޖެހޭ ކަމަކީ، ރަނގަޅު ކުރަން ޖެހޭ ކަމަކީ، ކިޔާގަތުމުގެ ބައެއް ނޫން ރަނގަޅު ކުރަން ޖެހޭނީކީ. ރަނގަޅު ކުރަން ޖެހެނީ ނަގާގަތުމުގެ ބައި. އަޅުގަނޑުމެން އަބަދުވެސް އިސްކަން ދޭން ޖެހެނީ ނަގާގަތުމަށް ފަހު ކިޔާދޭން. އެހެންވީމަ ނަގާގަތުމަކީ ބެލުމާއި އެހުން އަދި ކިޔުމުގެ ނިސްބަތުން ނަގާގަތުން. ކިޔާގަތުމަކީ ހަމައެކަނި ދުލުގެ ނިސްބަތުން ނުވަތަ ހަމައެކަނި ދުލުގެ ޙަރަކާތުން ނަގާގަތުން. ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކުރުމުގަ އިސްކަން ދޭން ޖެހެނީ ނަގާގަތުމަށް ފަހު ކިޔާގަތުމަށް. އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ. އަޅުގަނޑުމެންގެ ދަރިވަރުން ވަރަށް ބޭނުން ނުވާ ކަމެއް މީ ނަގާގަތުމަށް ފަހު ކިޔާގަތުން. އެއީ އެކުދިންނަށް ވެސް އެނގޭ، އެކަމުގެ ސަބަބުން ކީރިތި ޤުރުއާނާއެކު ހޭދަކުރަން ޖެހޭ ވަގުތު އިތުރުކުރަން ޖެހޭކަން. އެހެންވީމަ އެކުދިން ވެސް ހަދާ ގޮތަކީ މީހަކާ އެއްކޮށް ފަސޭހަކޮށް ކިޔަވާލަނީ، ޚަތިމުކޮށްލަން ކިޔަވާލަނީ، މުބާރާތަށް ފަރިތަކޮށްލަން ކިޔާލަނީ ހަމައެކަނި. އެއްވެސް ވަރަކަށް އިސްކަމެއް ނުދޭ ނަގާގަތުމަށް ފަހު ކިޔާގަތުމަށް. އެހެންވެ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އިސްކަން ދޭންޖެހޭ މިކަން ހައްލުކުރަން. ސަބަބަކީ އަޅުގަނޑުމެންގެ ދަރިވަރުން ވަރަށް އަވަހަށް ހަނދާންނެތޭ ދަސްކުރާ ފިލާވަޅުތައް. ހަނދާންނެތޭ އެންމެ ބޮޑު ސަބަބަކީ ނަގާގަތުމަށްފަހު ކިޔާގަތުމަށް އިސްކަން ނުދީ މީހަކާއެކު ހަމައެކަނި ފަސޭހަކޮށްލާފަ ކިޔާތީ. ކުޑަކުދިންގެ ދޫ ހޭނުވުމަށް ކިޔާދޭ ކިޔާދިނުން މިކަމުގެ އިސްތިސްނާ ވާނެ. އަޅުގަނޑުމެން އާއްމުކޮށް ކުޑަކުދިންނަށް ކިޔަވާދޭއިރު، އެކުދިންނަށް އެންމެ ފުރަތަމަ ބޭބީ ނާސަރީ އެ މަރުޙަލާގެ ވެސް ހަމަ އެކުދިންނަށް އަޅުގަނޑުމެން ސޫރަތްތައް ކިޔާދެން. އެ މަރުޙަލާގެ ކިޔާދޭ ކިޔާދިނުމަކީ ނަގާގަތުމަކާ ނުލާ ކިޔާދޭ ކިޔާދިނުމެއް ނަމަވެސް، އެ މަރުޙަލާ އިސްތިސްނާ ވާނެ. އިސްތިސްނާވާ ސަބަބަކީ އެކުދިންގެ ދޫ ފަރިތަކުރުމަށްޓަކާ ކުރާ ކަމެއް އެއީ. އެހެންނަމަވެސް އެއަށްވުރެ ބޮޑެތި ކުދިން ޖެހޭނީ ނަގާގަތުމަށް ފަހު ކިޔާގަންނަން ޖެހޭނެ. ނަގާގަތުމަށްފަހު ކިޔާގަންނަން ނުޖެހޭ ކަމުގަ ވާ ނަމަ، ނުވަތަ ނަގާގަތުމަށް އިސްކަން ނުދޭ ކަމުގަ ވާ ނަމަ، ކީރިތި ޤުރުއާނުގެ މި އަންނަ ޢަރަބި އަކުރުތަކާ ކަލިމަތައް ދަސްކުރުމުގެ ބޭނުމަކީ ކޮބާތޯ؟ ޢަރަބި އަކުރުތަކާ، ޢަރަބި ފިލިތަކާ ކަލިމަތައް ދަސްކުރުމުގެ ބޭނުމަކީ ނަގާގަތުމަށް ފަހު ކިޔާގަތުން. އެހެންވީމަ އަޅުގަނޑުމެން ޖެހޭނީ، ނުވަތަ އަޅުގަނޑުމެން އިސްކަން ދޭން ޖެހޭނީ އެކަންކަން ފުރިހަމަ ކުރަން. ކުޑަކުދިންނަށް ކިޔާދޭއިރު، މާނައަކީ މި އަކުރު ފަށާ ކްލާސް ސްޓޭޖުގެ ކުދިންނަށް ކިޔަވާދޭއިރު، އެކުދިންނަށް އަޑުދަށުން ސޫރަތްތައް ކިޔާދޭ ސަބަބަކީ އެކުދިންނަށް ނަގާގަތުމަށް ބޭނުންވާ ހުރިހާ ބައިތަކެއް ކިޔަވާ ނުދެވޭތީ އަދި. އެހެންނަމަވެސް އެކުދިންނަށް އެބައިތައް ކިޔާދެވެމުން ދާ ވަރަކަށް ދާނީ ހަމަ ސޫރަތްތައް ކިޔާދިނުމުގަ ނަގާގަތުމަށް އިސްކަން ދެމުން ދާނެ. އެހެންވީމަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ޤުރުއާން ކިޔަވަން ދަސްކުރުމުގަ ނަގާގަތުމަށް ފަހު ކިޔާގަތުމަށް މަސައްކަތް ކުރަން. އެ ވަރަށް ބޮޑަށް އިސްކަން ދޭން ޖެހޭ ކަމެއް. ދަރިވަރުންނަށް ވެސް އަޅުގަނޑުމެން ބާރުއަޅަންވީ އެގޮތަށް ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކުރަން. ނަގާގަތުމަށްފަހު ކިޔާގަތުމަށް މެދުވެރިކުރާ ސަބަބުތަކަކީ ކިޔުމުގެ ތަމްރީނުތައް. މި ތަމްރީނުތަކާ އެގޮތަށް ކިޔާކަމުގަ ވާނަމަ ދަރިވަރުންނަށް ކިޔޭނީ، ދަރިވަރުން ރުހުނަސް ނުރުހުނަސް ދަރިވަރުންނަށް ކިޔޭނީ ނަގާގަތުމަށް ފަހު. އެހެންވީމަ ގިނަ ދަރިވަރުން މި ތަމްރީނުތަކާ އެގޮތަށް ކިޔުމަށް ދެކޮޅު ހަދަނީ. ސަބަބަކީ އެކުދިންނަށް ވެސް އެނގޭ ނަގާގަތުމަށްފަހުކަން ކިޔާގަންނަން ޖެހޭނެ ނުވަތަ ކިޔަން ފުރުސަތު ލިބޭނެ. އެމަ އަޅުގަނޑުމެން ޖެހޭ މިކަހަލަ ކަންކަން އުނގަންނާދިނުމުގެ ތެރެއިން ހައްލުކުރަން. މީހަކާ އެއްކޮށް ތަކުރާރުކޮށް ފިލާވަޅު އެއްކޮޅުން އަނެއްކޮޅަށް ކިޔެވީމަ ހަގީގަތުގަ ނަގާގަތުމެއް ނެތި، ނުވަތަ ނަގާގަތުމަކާ ނުލާ، ނުވަތަ ނަގާގަންނަން ނޭނގި، އެކަން ތަރައްޤީ ވެސް ނުކުރެވި، އިޞްލާޙު ނުކުރެވި، ދަރިވަރުންނަށް ކީރިތި ޤުރުއާން ދަސްކޮށްދެވިގެން ދާނީ ނަމަކަށް. އެހެންވީމަ މީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ކަމެއް.